매직카 경보기 골드 8입니다. 독특하게 여기 아래 크롬이 있죠. 이 크롬 버튼을 눌러서 사용할 수가 있어요. 길게 누르면 원격 시동, 한 번 누르면 잠김, 두 번 누르면 열림, 그리고 측면에 4개의 버튼으로 구성이 되어 있습니다. 그래서 이번에 신형으로 나왔고요. 4개의 버튼과 앞에 있는 여기 크롬 버튼을 이용해서 차량 제어가 가능하다는 장점이 있습니다. 안녕하십니까. 매직카 경보기 골드 8 제품입니다. 버튼 시동으로 장착했고요. 보시면 포터2 캠핑카 차량이고, 가운데 버튼 크롬을 눌러서 원격 시동을 합니다. 리얼타임이 8초가 적용돼서 8초 이후에 시동이 진행이 되실 거예요. 네, 지금 어두워서 잘 안 보이는데, 밝아서 원격 시동이 되고 알림으로 소리를 받을 수 있어요. 원격 시동을 다시 종료하시려면 길게 다시 눌러서 원격 시동을 종료하실 수 있습니다. 측면에 버튼 4개가 더 있고요. 오토도어 기능이 있는데 지금 설정을 빼놔서 오토도어는 현재 되지 않고 있습니다. 이렇게 해서 포터 캠핑카 차량에도 경보기를 장착할 수가 있습니다. 감사합니다.